ప్రైజ్ లార్డ్. కిడ్ స్టోరీ టైం చూస్తున్న సండే స్కూల్ టీచర్స్ అందరికీ ఒక ముఖ్య గమనిక. దేవుని చిత్తమును బట్టి మీ అందరి కోరిక మేరకు ఈ కిడ్ స్టోరీ టైం ఎపిసోడ్స్ను సండే స్కూల్ టీచింగ్ మెటీరియల్గా మీకు అందించుటకు మేము ఎంతో సంతోషిస్తున్నాం. ఈ మెటీరియల్లో జనరల్ లెసన్, బైబిల్ లెసన్, అలాగే మెమరీ వర్స్ మీకు అందించబడుతున్నాయి. ఈ వీడియో చివరిలో మీకు పూర్తి వివరాలు అలాగే మా కాంటాక్ట్ నెంబర్ మీకు ఇస్తున్నాం. కావాల్సిన వారు మమ్మల్ని సంప్రదించండి. హలో పిల్లలు, ప్రైజ్ లార్డ్. వెల్కమ్ టు కిడ్స్ స్టోరీ టైం. పిల్లలు, ఈరోజు లెసన్కి మీరు అందరు రెడీగా ఉన్నారు కదా? ఓకే, లెట్స్ స్టార్ట్. పిల్లలు, ఒక ఊరిలో ఒక గొప్ప రాజు ఉన్నాడు. పిల్లలు, ఆ రాజు దేశాన్ని చాలా చక్కగా పరిపాలన చేస్తున్నాడు. ఆ రాజ్యంలో ఒక అంకుల్కి ఒక ఆలోచన వచ్చింది. అదేంటంటే, రాజుకి ఒక ప్రెషియస్ గిఫ్ట్ నేను ఇవ్వాలని అనుకుంటున్నాను. ఏమిస్తే బాగుంటుందా అని ఆలోచిస్తూ ఉన్నాడు. పిల్లలు, అప్పుడప్పుడు మనం కూడా ఆలోచిస్తాం కదా, మన ఫ్రెండ్స్ బర్త్డేస్కి వెళ్తున్నప్పుడు ఫ్రెండ్స్కి మంచి మంచి గిఫ్ట్స్ ఇవ్వాలని ప్లాన్ చేస్తూ ఉంటారు కదా. అలాగే ఆ అంకుల్ కూడా రాజుకి విలువైన గిఫ్ట్ ఇవ్వాలని అనుకున్నాడు. అయితే ఆ అంకుల్ ఒకరోజు అడవి మీదుగా వెళ్తున్నాడు. పిల్లలు, వెళ్తున్నప్పుడు అందమైన 2 పక్షులు కనిపించాయి. పిల్లలు, వావ్, ఎంత బ్యూటిఫుల్గా ఉన్నాయి ఈ బర్డ్స్. ఈ బర్డ్స్ని నేను రాజుగారికి గిఫ్ట్గా ఇస్తే ఎంత హ్యాపీగా ఫీల్ అవుతాడో అని చెప్పి ఈ అంకుల్ ఏం చేశాడు అనంటే, ఒక ఉచ్చు వేసి ఆ 2 బ్యూటిఫుల్ బర్డ్స్ని అంకుల్ పట్టేసుకున్నాడు. పిల్లలు, ఆ బ్యూటిఫుల్ బర్డ్స్ని ఆ అంకుల్ రాజు దగ్గరకు తీసుకొచ్చి ప్రేమతో గిఫ్ట్గా రాజుకి ఇస్తాడు. పిల్లలు, రాజు ఆ బ్యూటిఫుల్ బర్డ్స్ని చూసి, వావ్, ఎంత కలర్ఫుల్గా కూడా ఉన్నాయి, వీటిని చూస్తుంటే చాలా సంతోషం అనిపిస్తుంది అని చెప్పి ఒక అంకుల్ని పిలిచి, నా బర్డ్స్ని నువ్వు చాలా జాగ్రత్తగా చూసుకోవాలి, మంచి ఫుడ్ పెట్టి వాటిని చాలా కేర్ఫుల్గా చూసుకోవాలి, ఓకేనా? నా కూతురికి బర్డ్స్ అంటే చాలా ఇష్టం. మన లిటిల్ ప్రిన్సెస్ ఆ బర్డ్స్ తోటి కొంచెం సేపు ఆడుకోవడానికి వస్తుంటుంది. సో వాటిని కేర్ఫుల్గా చూస్తూ నీట్గా మెయింటైన్ చేయి అని చెప్పి ఆ అంకుల్కి ఆ లిటిల్ బర్డ్స్ని అప్పగిచ్చాడు. పిల్లలు, అంకుల్ వాటిని చాలా కేర్ఫుల్గా చూస్తూ వాటిని మంచిగా తయారు చేశాడు. అప్పుడప్పుడు రాజకుమార్తె అంటే లిటిల్ ప్రిన్సెస్ ఆ లిటిల్ బర్డ్స్ దగ్గరికి వెళ్ళి ఆడుకుంటూ చక్కగా వాటిని ఎగరేస్తూ హ్యాపీగా గడుపుతుండేది. పిల్లలు, అలా కొన్ని రోజులు గడుపుతున్నప్పుడు ఈ లిటిల్ బర్డ్స్ 2 మాట్లాడుకుంటున్నాయి. అదేంటంటే, హే ఫ్రెండ్, మనం ఎంత కంఫర్టబుల్గా ఉన్నాము కదా, ఆ అడవిలో ఉన్నప్పుడు ఫుడ్ కోసం మనం వెతుక్కోవాల్సి వచ్చేది, చాలా కష్టపడాల్సి వచ్చేది. గాలి వచ్చినా, తుఫాన్ వచ్చినా, వర్షం వచ్చినా మనం సేఫ్గా ఉండేవాళ్ళం కాదు. ఎప్పుడెప్పుడు మన చెట్లు కూలిపోతాయా అని భయపడుతూ ఉండేవాళ్ళం. కానీ ఈ కోటలోకి వచ్చాక ఎంత కంఫర్టబుల్గా ఉందో కదా అని అనుకుంటూ మాట్లాడుకుంటూ ఉన్నాయి. పిల్లలు, అవునవును, ఇక్కడ చాలా ప్రేమ దొరుకుతుంది, మన సార్ మనకి మంచి మంచి ఫుడ్ పెడుతున్నాడు, అంతేకాదు నాకు చిన్ని యువరాణి అంటే చాలా ఇష్టం, ఎందుకంటే ఆ లిటిల్ ప్రిన్సెస్ ఎంత బ్యూటిఫుల్గా ఉందో కదా, మనతో ఆడుకుంటుంటే నాకు చాలా నచ్చిందని మరొక బర్డ్ చెప్తా ఉంది. పిల్లలు, ఇంతలో వాళ్ళకు ఒక విషయం తెలిసింది. అదేంటంటే, మరొక అంకుల్ రాజు దగ్గరకు వచ్చి ఆయనకి ఒక మంకీని గిఫ్ట్గా ఇచ్చాడు. పిల్లలు, మీకు తెలుసు కదా మంకీ ఎంత ఇన్నోసెంట్గా ఉంటుందా. పిల్లలు, మంకీ ఎంత నాటి పనులు చేస్తుంది కదా. అప్పుడప్పుడు స్కూల్లో కూడా బాగా అల్లరి చేస్తుంటే వాళ్ళని ఏమని పిలుస్తారు, వీడు పెద్ద కోతి సార్, భలే అల్లరి చేస్తుంటాడు అని చాలామంది అల్లరి చేసే పిల్లల్ని కోతులతో కంపేర్ చేస్తూ ఉంటారు కదా. ఈ మంకీ కూడా చాలా నాటి. పిల్లలు, ఆ మంకీని జాగ్రత్తగా చూసుకోవడానికి మరొక వ్యక్తికి అప్పగించాడు. ఆ కోతి ఇటు నుంచి అటు, అటు నుంచి ఇటు ఎగురుతూ ఆ పాపతో చాలా ఆడుకుంటుంది. అందుకే ప్రిన్సెస్ మంకీతో స్పెండ్ చేయడానికి చాలా ఇష్టపడుతుంది. కానీ ఇంతకుముందు ఫ్రెండ్షిప్ చేసిన ఆ బర్డ్స్ని మెల్లమెల్లగా మర్చిపోయింది, వాటితో ఆడుకోవడానికి వెళ్ళట్లేదు. లేచినప్పటి నుంచి మంకీతోనే స్పెండ్ చేస్తూ ఉంది. పాపం ఈ లిటిల్ బర్డ్స్ చాలా బాధపడుతున్నాయి. చూసావా ఫ్రెండ్, మన ప్రిన్సెస్ అసలు మనతో ఆడుకోవడానికి అసలు ఇష్టపడట్లేదు, ఎందుకు రావట్లేదేమో, నాకు చాలా బాధేస్తుంది అని ఒక బర్డ్ అంటే, పక్కనున్న మరొక బర్డ్ అంటుంది, హే నీకు తెలీదా, మన ప్యాలెస్లోకి ఒక మంకీ వచ్చింది, ఆ మంకీని కూడా రాజుకు మనలాగే గిఫ్ట్గా ఇచ్చారు. ఈ లిటిల్ ప్రిన్సెస్ మంకీతో ఆడుకునే
ఆడుకునే బిజీలో పడి మనల్ని మర్చిపోయింది అని చెప్పుకున్నారు పిల్లలు. అవునా, అంటే ఇంకా మన దగ్గరికి రాదా, మనతో లిటిల్ ప్రిన్సెస్ ఆడుకోదా అని ఇద్దరి ముఖాలు బాధగా పెట్టుకుంటే అందులో ఒక బర్డ్ అనింది, డోంట్ వరీ మై ఫ్రెండ్, ఏదో ఒక రోజు మన మీద ప్రేమ వస్తుంది, మనం మౌనంగా వేచి ఉందాం అని చెప్పి ఒకరినొకరు ధైర్యపరుచుకునే పిల్లలు. కొన్ని రోజులకి ఆ నాటీ మంకీ చాలా అల్లరి చేయడం మొదలుపెట్టింది పిల్లలు. ప్యాలెస్లో ఎంత వాల్యుబుల్ థింగ్స్ ఉంటాయి పిల్లలు, వాటిని అన్నిటినీ పగలు కొట్టేసి విలువైన ఆర్నమెంట్స్ అన్నీ ఇక్కడ నుంచి అక్కడికి, అక్కడ నుంచి ఇక్కడికి ఎత్తి పడేసి అలా అన్ని డర్టీ పనులన్నీ చేస్తుంది పిల్లలు. ఇంకా రాజుకి చాలా కోపం వచ్చింది, ప్రిన్సెస్కి కూడా చాలా కోపం వచ్చింది. డాడీ, ఈ మంకీ చాలా నాటీగా ఉంది డాడీ, అన్ని పాడు చేస్తుంది, మన కోటలో ఉన్న చాలా కాస్ట్లీ అన్నీ కూడా పగలు కొట్టేస్తుంది డాడీ, ఈ మంకీ మనకు వద్దు డాడీ, దీన్ని పంపించేయండి అని చెప్పి ఆ లిటిల్ ప్రిన్సెస్ చెప్పగానే, అవును నాన్న, నేను కూడా దాన్ని గమనిస్తున్నా, ఈ మంకీ మనకొద్దు అని చెప్పి ఒకరోజు మంకీని పంపించేశారు పిల్లలు. అయితే పిల్లలు, ఆ ప్యాలెస్లో ఉన్న 2 బర్డ్స్ చాలా బాధపడుతున్నాయి. మీకు తెలుసా పిల్లలు, ఆ బర్డ్స్ ఎందుకంత సాడ్గా ఉన్నాయో? అవును, ఎందుకంటే మరి లిటిల్ ప్రిన్సెస్ అస్సలు వాటితో ఆడుకోవడానికి రావట్లేదు. సడన్గా ఆ బర్డ్స్ దగ్గరికి లిటిల్ ప్రిన్సెస్ వచ్చింది. రాగానే, హే చూడు, అక్కడ చూడు, అదిగో లిటిల్ ప్రిన్సెస్ మన దగ్గరికే వస్తుంది, అదేంటి ఈరోజు మనతో ఆడుకోవడానికి వస్తుంది ఏంటి అని ఆశ్చర్యంగా అక్కడున్న వాళ్ళందరూ చూస్తుంటే పిల్లలు, ఆ లిటిల్ ప్రిన్సెస్ నేరుగా ఆ బర్డ్స్ దగ్గరికి వచ్చి, హలో మై ఫ్రెండ్స్, ఐఎమ్ రియల్లీ సారీ, మంకీ వచ్చిన ఆనందంలో మిమ్మల్ని పూర్తిగా మర్చిపోయాను, మీతో నేను ఎంత చక్కగా ఆడుకునేదాన్ని, కానీ ఆ మంకీ వచ్చి మీ నుండి నన్ను చాలా దూరం చేసేసింది, మీరు చాలా ప్రేమ కలిగిన వాళ్ళు, నాకు మీరంటే చాలా ఇష్టం అని చెప్పి ఆ 2 బర్డ్స్ని తీసుకొని మళ్ళీ ఆడుకోవడం మొదలుపెట్టింది. నిజమే కదా, ఆ లిటిల్ ప్రిన్సెస్ బర్డ్స్ ఉన్నంతసేపు వాటితో చాలా చక్కగా ఆడుకుంది. కానీ ఎప్పుడైతే మంకీ వచ్చిందో బర్డ్స్ మీద ఉన్న ప్రేమ అంతా పోయింది, తన ప్రేమ అంతా మంకీ మీదకి వెళ్ళింది. మంకీ ఏదైనా మంచిదా, అన్ని బ్యాడ్ పనులు చేస్తుంది కదా, మొత్తం ఇల్లంతా పాడు చేస్తుంది. పిల్లలు, మనం కూడా చాలాసార్లు మంచి ఫ్రెండ్స్ని వదిలిపెట్టేసి బ్యాడ్ ఫ్రెండ్షిప్ను కోరుకొని లైఫ్ని పాడు చేసుకుంటాం. మంచి వాళ్ళతో ఫ్రెండ్షిప్ చేస్తే మంచి హ్యాబిట్స్ వస్తాయి, బ్యాడ్ ఫ్రెండ్షిప్ చేస్తే మన లైఫ్ కూడా బ్యాడ్గా మారిపోతుంది. ఆ లిటిల్ ప్రిన్సెస్ మంచి బర్డ్స్ని వదిలిపెట్టి మంకీతో స్పెండ్ చేస్తుండేసరికి వాటి మీద తనకున్న ప్రేమను పూర్తిగా మర్చిపోయి ఇదే ప్రపంచం అని అనుకుంది. పిల్లలు, ఎప్పుడైతే ఈ మంకీని విడిచిపెట్టిందో అప్పుడు తనకి గుర్తొచ్చింది ఏంటంటే, మంచి బర్డ్స్ని నేను వదిలిపెట్టేశాను. మనం కూడా అలాంటి మిస్టేక్స్ చేస్తుంటాం, కానీ ఈరోజు ఈ లెసన్ ద్వారా మనం రియలైజ్ అవ్వాలి, యేసయ్య ప్రేమ స్వచ్ఛమైనది, అలాగే తల్లిదండ్రుల ప్రేమ కూడా చాలా గొప్పది. అలాంటి మమ్మీ డాడీ ప్రేమను విడిచిపెట్టి లోకంలో ఉన్న ఫ్రెండ్స్ని నమ్ముకొని ప్రేమించవలసిన వారిని వదిలిపెట్టేసి లోకం మీద మనం ఆధారపడితే మన జీవితాలు చాలా పాడైపోతాయి పిల్లలు. బైబిల్ గ్రంథంలో కూడా ఒక అంకుల్ ఉన్నాడు పిల్లలు, ఆయన చాలా రిచ్ పర్సన్. అంకుల్ దగ్గర బోల్డ్ అంత డబ్బులు ఉన్నాయి. అంతేకాదు పిల్లలు, పొలాలు ఉన్నాయి, పశువులు ఉన్నాయి, తన ఇంట్లో చాలామంది సర్వెంట్స్ ఉంటారు. అంత గొప్పగా బతుకుతున్న అంకుల్కి 2 కొడుకులు ఉన్నారు, పెద్దన్న చిన్నన్న. వీళ్ళిద్దరూ కూడా వాళ్ళ డాడీతో ఉంటుండే వాళ్ళ పిల్లలు. కానీ ఒకరోజు చిన్నన్నకి ఒక ఆలోచన వచ్చింది. అదేంటంటే, మా డాడీ ఎప్పుడు ఇట్లా చేయొద్దురా, అట్లా చేయొద్దురా, ఫోన్ ఎందుకు చూస్తున్నావు, ఇంటికి లేటుగా ఎందుకు వచ్చావు, బ్యాడ్ వర్డ్స్ ఎందుకు మాట్లాడావు, అక్కడికి ఎందుకు వెళ్ళావు, అన్నీ వెళ్ళొద్దు చెయ్యొద్దు అని అంటుంటాడు. అందుకే నాకు అసలు మా డాడీ అంటే ఇష్టం ఉండదు. నా జీవితాన్ని నేను హ్యాపీగా గడపాలి అని అంటే మా డాడీ లేని ప్లేస్కి వెళ్ళిపోయాను అనుకో, అప్పుడు నన్ను అడిగేటోడే లేడు, నా ఇష్టం వచ్చినట్టు బతికేయచ్చు అని అనుకొని ఈ చిన్నన్నయ్య ఒక ఆలోచన చేశాడు. అదేంటంటే, నేను మా డాడీ దగ్గరికి వెళ్ళి నా ఆస్తి మొత్తం నాకు ఇచ్చేసి నేను తీసుకుని నా ఇష్టానుసారంగా బతికేస్తానని చెప్పి వాళ్ళ డాడీ దగ్గరికి వెళ్ళి అడుగుతాడు, డాడీ నా ఆస్తి నాకు ఇచ్చేవా, నా పాటు నేను తీసుకొని నాకు ఇష్టం వచ్చిన దారికి వెళ్ళిపోతాను అని అన్నాడు పిల్లలు. డాడీ చాలా బాధపడుతూ, ఎందుకు నాన్న అంత పెద్ద మాట అంటున్నావు, ఇప్పుడు నీకేం తక్కువైందిరా, ఇప్పుడు ఎందుకు ఇక్కడ నుంచి వెళ్ళిపోతానని అంటున్నా అని చెప్తుంటే, నేను ఎవ్వరి మాట వినను, నాకు ఇష్టం వచ్చినట్టు నేను వెళ్ళిపోతా, నా లైఫ్
నా ఇష్టం అని అంటున్నాడు. పిల్లలు, మీలో ఎవరైనా అలా అంటున్నారా? నా ఇష్టం డాడీ, నేను చేస్తా, నాకు అట్లా ఇష్టం, మీరు చెప్తే నేను వినా అని అంటున్నారా? పిల్లలు, మమ్మీ డాడీ మాట వినకపోతే మనం చాలా నష్టపోతాం పిల్లలు. మనకి వెంటనే కనబడకపోయినా తర్వాత చాలా ఎఫెక్ట్ మన లైఫ్కి వస్తుంది. ఎప్పుడు కూడా మమ్మీని డాడీని ఎదిరించి మనం మాట్లాడకూడదు పిల్లలు. ఈ చిన్నన్న అదే మిస్టేక్ చేశాడు. నా ఇష్టం, నీ మాట నేను విన డాడీ, నా ఆస్తి నాకు ఇచ్చే అని తీసుకున్నాడు పిల్లలు. డాడీ చాలా బాధతో తన కొడుకు భాగాన్ని తనకి ఇచ్చేశాడు. ఇచ్చేగానే చిన్నన్న తీసేసుకొని దూరదేశం వెళ్ళిపోయాడు. ఎందుకు తెలుసా? ఈ ఏరియాలో ఉంటే మళ్ళీ మా డాడీ నన్ను ఎత్తుక్కొని పట్టుకొచ్చేస్తాడు, అందుకని మా డాడీ కనపడకుండా దూరం వెళ్ళిపోవాలి అనుకున్నాడు పిల్లలు. నిజంగానే తన ఫ్రెండ్స్ అందరినీ తీసుకొని దూరం వెళ్ళిపోయి ఫుల్గా ఎంజాయ్ చేయాలి అని అనుకున్నాడు. చాలామంది పిల్లలకు ఇట్లాగే ఉంటుంది. మమ్మీకి కనబడకుండా డాడీకి కనబడకుండా ఫోన్ తీసుకొని నేను ఎక్కడికైనా వెళ్ళిపోయి హ్యాపీగా గడిపేయాలి. డబ్బులు నా చేతిలో ఉన్నాయనుకో చాలు, ఇంకా లైఫ్లో నాకు ఇంకేం కావాలి? అనవసరంగా ఈ బుక్కులు, స్కూలు, ట్యూషన్స్, ఎగ్జామ్స్ ఇవన్నీ పెద్ద తలకై నొప్పి. నేను ప్రశాంతంగా ఎంజాయ్ చేస్తూ లైఫ్ని స్పెండ్ చేయాలని అనుకుంటున్నాను. ఇంట్లో ఉంటే అందరు తిడతారు నన్ను, ఇదెందుకు అదెందుకు అని కోప్పడతా ఉంటారు అని చాలామంది అనుకుంటారు. చెల్లి తమ్ముడు, మమ్మీ డాడీ మనకి ఏదైనా చెప్తున్నారంటే ఖచ్చితంగా అది చేయటం మనకు సేఫ్. కానీ నేను చెయ్యను అని ఎప్పుడైతే మనం రిబెలియస్గా ఉంటామో దానివల్ల చాలా నష్టపోతాం. ఈ అన్న కూడా మమ్మీ డాడీ మాట వినకుండా దూరదేశం వెళ్ళాడు. అరే బోల్డ్ అని డబ్బులు తెచ్చానురా, ఎవరెవరికేం కావాలో తినండిరా, ఎంజాయ్ చేయండి అని ఫ్రెండ్స్ని నమ్ముకొని సొంత డాడీని వదిలిపెట్టి దూరదేశంలో ఎంజాయ్ చేస్తున్నాడు. ఏ హోటల్ అంటే ఆ హోటల్కి వెళ్ళిపోయి తినేయడం, అన్ని రకాల బ్యాడ్ హ్యాబిట్స్కు అలవాటు అయిపోయాడు. డబ్బులన్నీ ఖర్చు పెట్టాడు. ఒక రోజు వచ్చింది, డబ్బులన్నీ అయిపోయాయి. పక్కనున్న ఫ్రెండ్స్ని అడుగుతున్నాడు, ఒరే ఇన్ని రోజులు నేను డబ్బులు ఖర్చు పెట్టాను కదరా, ఇప్పుడు నా డబ్బులు అయిపోయినాయి, కమాన్ మీరు మీ పర్సెస్ తీయండిరా అని అంటుంటే ఒక్కొక్క ఫ్రెండ్ నా దగ్గర లేవు అనుకుంటూ ఒక్కొక్కళ్ళు అతన్ని వదిలిపెట్టి వెళ్ళిపోయారు. పిల్లలు, డబ్బులు ఉన్నంత వరకు ఫ్రెండ్స్ ఉన్నారు, డబ్బులు అయిపోగానే ఫ్రెండ్స్ వెళ్ళిపోయారు. మనం ఏదైనా ఇస్తేనే ప్రేమిస్తారు. మన దగ్గర ఏమి లేకపోతే మనల్ని నిజంగా ప్రేమించేవారు ఈ లోకంలో ఎవరు దొరకరు. దేవుడు నీకు మంచి మమ్మీ డాడీని ఇచ్చాడు. వాళ్ళు చూపించే ప్రేమ ఎంత గొప్పదో తెలుసా? నువ్వేమి ఇవ్వకపోయినా నిన్ను నిజంగా ప్రేమించే వాళ్ళు ఒకటి దేవుడు, రెండోది మీ పేరెంట్స్. వాళ్ళు నిన్ను ప్రేమించినంత ఈ లోకంలో ఎవరు కూడా నిన్ను ప్రేమించలేరు. చూసారా, ఆ అన్న డబ్బులున్నాయి కదా, అందరు నా చుట్టే ఉన్నారు, ఎప్పటికీ ఉంటారని అనుకున్నారు. కానీ ఆ డబ్బులతోటే ఫ్రెండ్స్ కూడా వెళ్ళిపోయారు. అందరి దగ్గరికి వెళ్ళి జాబులు ఎత్తుక్కుందామని అడుగుతుంటే ఈ అన్నం చూస్తే ఒక్కరు కూడా జాబ్లో జాయిన్ చేసుకోవట్లేదు. ఆ మురికి బట్టలు చూసి వెళ్ళిపో బాబు వెళ్ళిపో అని పంపిస్తూ ఉన్నారు. ఆఖరికి ఎక్కడ ఉద్యోగం దొరకక ఈ అన్న ఒక ఉద్యోగంలో చేరాడు. అదేం ఉద్యోగం అనుకుంటున్నారు? పందులను మేపే ఉద్యోగం. పిల్లలు, మీలో పిగ్ అంటే ఎంతమందికి ఇష్టం? అబ్బో, అన్నిటికంటే భయంకరంగా కనిపించేది పిగ్గే కదా. అదన్నీ బ్యాడ్ ప్లేసెస్లో తిరుగుతుంది. అమ్మో వచ్చి పిగ్గా అని అనుకుంటున్నాం కదా. ఆ పిగ్స్ తోటే ఈ అన్న బతకాల్సి వచ్చింది. ఇంకా ఆ పిగ్స్ తినే ఫుడ్ను తినాలని అనిపించింది. అంత ఆకలేసింది. చేతిలో డబ్బులు లేవు, చుట్టూ ఫ్రెండ్స్ లేరు. ఆలోచిస్తూ ఏడుస్తున్నాడు. నేను ఎంత బ్యాడ్ పనులు చేశాను, ఎంత పెద్ద ఫూల్ని నేను. మా మమ్మీ డాడీ మాట వినకుండా నా ఇష్టానుసారంగా బ్రతకాలని ఇంత దూరం వచ్చాను. మమ్మీ డాడీ దగ్గరుంటే నేను ఎంత సేఫ్గా ఉండేవాడిని, మహారాజాలాగా ఉండేవాడిని. నా లైఫ్ ఎంత ఘోరంగా మారిపోయింది. నాకంటే మా ఇంట్లో మా డాడీ దగ్గర ఉన్న పని వాళ్ళు చాలా గ్రేట్గా బ్రతుకుతున్నారు. మంచి బట్టలు వేసుకొని మంచి ఫుడ్ తింటున్నారు. ఈరోజు నాకు ఫుడ్ లేక పందులు తినే పొట్టు తినాల్సిన పరిస్థితి వచ్చింది అని చెప్పి చాలా బాధపడుతూ అనుకుంటాడు. నేను ఇక్కడ నుంచి లేచి మా డాడీ దగ్గరికి వెళ్తాను. కొడుకుగా ఉండే అర్హత నాకు ఏమాత్రం లేదు, కానీ మా డాడీ దగ్గరికి వెళ్ళి, డాడీ నేను ఒక సర్వెంట్గా నీ దగ్గర పనిచేస్తాను డాడీ, కూలివానిగా నన్ను పెట్టుకో అని అడుగుదామని అనుకుంటాడు. పిల్లలు అనుకొని కంపు బట్టలతోటి ఆ పెరిగిపోయిన గడ్డము జుట్టుతో చాలా కంపు వాసనతో ఈ అన్న లేచి వాళ్ళ డాడీ దగ్గరకు వెళ్తుంటాడు. కానీ ఎన్నో రోజుల
రోజుల నుంచి వాళ్ళ డాడీ కొడుకు ఎప్పుడు వస్తాడని తన చిన్న కొడుకు కోసం వెతుకుతూ ఉంటాడు పిల్లలు. ఎప్పుడైతే చిన్నన్న వాళ్ళ ఇంటికి వస్తుంటాడో దూరం నుంచి వాళ్ళ డాడీ చూసి, అరే వీడు నా చిన్న కొడుకే కదా, వీడు వస్తున్నాడు నా ఇంటికి అని ఇంటి దగ్గర నుంచి పరిగెత్తుకుంటూ వెళ్తాడు పిల్లలు. ఆ చిన్నన్న ఏమనుకుంటాడు, నేను సర్వెంట్గా ఉండడానికి నాకు జాబ్ ఇవ్వండి అని అడుగుదామని అనుకుంటే, డాడీ సారీ డాడీ అనే లోపలే పరిగెత్తుకుంటూ వచ్చి చిన్నన్నను గట్టిగా పట్టుకొని తన మెడ మీద పడి ముద్దు పెట్టి, నాన్న జరిగిపోయింది ఏదో జరిగిపోయింది, కమ్ బ్యాక్ హోమ్, ఇంటికి వచ్చేసేయ్ అని ఇంటికి తీసుకెళ్ళి మంచి బట్టలు ఆయనకి కట్టి బంగారపు ఉంగరాన్ని అతని వేలుకు తొడిగించి నీట్గా తయారు చేస్తాడు పిల్లలు. పెద్ద పార్టీ ఇస్తాడు. నా బిడ్డ తప్పిపోయాడని నేను చాలా బాధపడ్డాను, కానీ ఈరోజు నా బిడ్డ తిరిగి నా ఇంటికి వచ్చాడు, అంతకంటే గొప్ప ఆనందం నాకేముంది అని చాలా హ్యాపీగా ఫీల్ అయ్యాడు. నిజమే కదా పిల్లలు, ఏ ముఖం పెట్టుకొని వచ్చావురా, నా డబ్బులన్నీ తీసుకెళ్ళి ఏం చేశావు అని ఎన్నెన్నో క్వశ్చన్స్ డాడీ అడుగుతాడేమో అని అనుకున్నాడు ఈ చిన్నన్న. కానీ ఒక్క మాట కూడా అనకుండా ఎట్లా ఉన్నాడో అన్నని అట్లే యాక్సెప్ట్ చేశాడు. ఎంత లవింగ్ ఫాదర్ కదా. మమ్మీ డాడీ నుంచి దూరం చేసే బ్యాడ్ ఫ్రెండ్స్ నీ జీవితంలో ఉంటే ఈరోజే వారి నుండి నువ్వు బయటికి రావాలి. మంచి స్నేహితుల్ని మనందరం కలిగి ఉండాలని ఈ కిడ్ స్టోరీ టైం ద్వారా మనం నేర్చుకుంటున్నాం. కళ్ళు మూసుకోండి, ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, మీకు వందనాలు ప్రభువా. ఈ కిడ్ స్టోరీ టైం ద్వారా మీరు మాతో మాట్లాడుతున్న ప్రతి మాటను బట్టి నీకు వందనాలు ప్రభువా. లిటిల్ ప్రిన్సెస్ ఆ బ్యూటిఫుల్ బర్డ్స్తో మంచి ఫ్రెండ్షిప్ చేస్తున్నప్పుడు మంకీ వచ్చి వారి ఫ్రెండ్షిప్ని పాడు చేసి మొత్తం కోట్ అంతా డిస్టర్బ్ చేసింది. అలాగే ప్రభువా, ఆ చిన్నన్నయ్య వాళ్ళ డాడీతో ఎంతో హ్యాపీగా ఉంటున్నప్పుడు బ్యాడ్ ఫ్రెండ్స్ తన లైఫ్లోకి వచ్చి ఫాదర్ నుంచి దూరం చేసేసారు. ప్రభువా, మా జీవితంలో కూడా నీ ప్రేమ నుండి, మా మమ్మీ డాడీ ప్రేమ నుండి మమ్మల్ని దూరం చేస్తున్న ఏ బ్యాడ్ ఫ్రెండ్షిప్కి అయినా మేము గుడ్ బై చెప్పడానికి మాకు సహాయం చేయండి. నీ ప్రేమకు, మా మమ్మీ డాడీ ప్రేమకు మేము ఎప్పుడూ దగ్గరగా ఉండేవారిగా మేము జీవించినట్లు సహాయం చేయమని ఈ కిడ్ స్టోరీ టైం చూస్తున్న ప్రతి ఒక్కరిని బ్లెస్ చేయమని యేసు నామమున వేడుకొని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్, ఆమేన్. ఈరోజు మెమరీ వర్స్ నేర్చుకుందామా? ఇర్మియా 31:3, జెర్మియా 31:3. శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను. మరోసారి నేర్చుకుందామా పిల్లలు? జెర్మియా 31:3, ఇర్మియా 31:3. శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను. ఇర్మియా 31:3. ఓకే చిల్డ్రన్, గాడ్ బ్లెస్ యూ. కింగ్కి వచ్చిన ఫస్ట్ గిఫ్ట్ ఏంటి? మంకీని కోటలో నుండి ఎందుకు బయటికి పంపించేశారు? చిన్నన్నయ్యకు ఆఖరిగా ఏ పని దొరికింది? చిన్నన్నయ్య ఇంటికి వస్తున్నప్పుడు మొట్టమొదటిగా అన్న దగ్గరకు ఎవరు వచ్చారు? మనం ఎవరితో ఫ్రెండ్షిప్ చేయాలి?